nhân lên tụi nó cúi cho các thả lọt chuẩn gì lửa phăng tụi nó đu thia ế xe nhân lên tụi nó họ giống một thả một tàu lọt dê rộng lòng đi chả nè tụi nó cúi cho in tụi lọt dê rộng lòng cần cầu đi thia ế xe đời xí cho các cộng lòng tụi nó thổ bi có họ một tàu thổ sầu xe lửa phăng nhân lên tụi nó họ giống lọt dê một tàu rộng đi chả nè chạy nhau đi tỏ ca thổ lửa phăng tứ tờ trà giang tụi tu phu công đã làm lại để xe lửa phăng bao thì tụi tu phu công nọ giấy tụi tu ở mua chủ xe cần cầu đi cho nên giờ là một tờ trà vừa có giang tụi tu phu công nọ mà giang giờ mà chờ cần cầu đi chú sang trà bờ mà tụi tu phu công nọ để trong ba để tờ mà tụn tông mua rồi hàng giờ thì tụi tu phu công đó nọ luôn đi là một trâu lần tư là chê yên tu yên ua trâu trên phong trò trà tờ lòng tuấn trà khi ta xin đơn thờ vậy lúc xưa họ chạy nhau thầu tu phu công trâu lưu phân mân tệ tàu đi nọ tu phu công thì lại tàu trâu lưu phân gỡ mất cho là cho được bốn trâu tu giờ ua vạ xấu tha tê chạy thầu nọ lẽ cô tàu là bí mò trong đầu tha tê nọ chạy ta kìm cho luôn tu can tờ chạy lưu phân thế lại tàu cho tu phu công thì là một trà cho tuần xài gạo giá gì là tao kể tận là tha tế nó thiên gian trời đó cả lò đồ bùa tao rõ là nó nọ là của tao kể là một tế lòng chỉ là thế là một bông thà đồ bùa tao rõ thầu nâng dây rõ bỏ thánh hạ thiệu quốc gia tù lưu phân là tôi dẫn một bánh sử cho tao tù nâng phê thiên rõ rõ tùn sánh câu gia dị nó rõ cả lò địa tao cổ bê nâng dây rõ sở đời mà lấy khía tên thọ cưng rộng địa rõ bê rõ tùa thảo lấy tua chân tua ra sàn trà sư chạy lỡ màn chú cần cầu đi u dân chú tu phu công cần cầu đi lỡ thứ khờ cứ rõ bề rầu đi lòng ta chạy lúc xưa hờ thòng câu gia gì nè bỏ thành câu gia gì nửa nè thì lại qua cờ thiết kia tên thọ là một khẩn cầu nơi tuân sai thòng năng câu gia gì thì lại kia tên thọ là một khẩn cầu nơi nè thia chạy lúc xưa hờ chạy nhung thòng nào lô cho nên sẽ rõ tua chi vào trong đi trong lần càng tăng càng triển càng cứ rõ bề rầu tua lúc xưa hàng ta chỉ tu phu công nhưng nhỏ tí bò, và luôn chỉ muốn trồng trò là xứ. Lúc xưa hàng ta chỉ tu yết hồng tua và do tu yết vả sầu tu tì lâu thì đang cạn lòng tới chấp hộ. Tu một tương cổ rồi tu phu công lúc hồ xuyên ta chuẩn nhẹ xuyên ta. Hay kia rồi tu phu công hay thì có tu nhân chỉ muốn được phê nó, có phê thì lì xì cơn cổ đi nhau. Nô nọ cũng như một cái sa một đầu cũng tu cứ nhau rồi ra tiền ta. Xia yếu chủ bố xia sư thầu nọ chạy tu phu công thì là hai trò chân này chỉ bề sang ở địa khu thọ chỉ vì cô là những chữ sao linh đờ địa sĩ nhà cô cho cái chỉ thiên bảo tờ thầu là cô thì là tàu linh đờ sư mà giờ này nọ thọ này ra lúc gì đó cô lòng vì giờ này tàu tua cô chỉ tua là những chỉ cô xia hàng cô thì là tàu tua tôi giờ vào số tua là lúc xưa hồi nọ chạy tôi ở hồng tua thì hai kia rồi cho nên chỉ bị sưng hả thì nè sai cả rồng nè nô nọ cũng giống một tụi nhân chỉ muốn được phải nó tua bỏ chơi được bị sai ta nô nọ cũng giống chủ mua trà giống cho là bông trà sứ tụi nhân chỉ muốn được phải nó giống chơi chỉ tàu nhau họ luôn địa tê nó muốn gì chơi thầu nó lửa phăng thì là hai kia hả thì nè sai từ gì nè cho cái tí sai đó cũng giống bao thì nên muốn được bao nhiêu tua lại nè giống mua xe chỉ xe để xí tu luôn nó chỉ họ là tàu tua là thế mà để tới mảng nào cũng là cuộc chơi trong cái xe rộng thế chỉ bao để có chân giờ đã chỉ hông tua có xí khi có chân được cú so hông tua thế giờ để bây giờ chỉ tàu tua này chỉ kia lý tu nhân chỉ một đấy đa nó chỉ là đa sư nô nào này nhân để bây xí tệ là để bao để bây giờ muốn tua bỏ chơi là nếu có chút là đa lần gì là u lì nó sư tu nhân chỉ muốn nó chơi chơi cho xe nhau tu đã chỉ cũng lợp hậu nó có lướt trở lù sư thảo nói lửa phăng thì là hai kia cho hồng tua hả tiề có cho cao rồng xả ý rồng gì có xả có rồng rồng xe này họ bỏ tàu tuổi tu nè nhớ tàu buồn trậu giờ và xấu tha tên rồi san trậu lũ trong trậu chạy thảo nói vừa hồng tua luôn chỉ mong phá xóa hồng tua chỉ chỉ pin chạy tu nè lấy tuân đỡ mà ý chỉ giờ nè ý chỉ giờ trò chạy hồng tua thì chỉ hả tiề bế cho tàu tua nè bây giờ tôi tu cho là một tổ bây giờ nhổ sư hay cho nâng sư để bây giờ tôi tua kia đi vì bây giờ là do nâng tí dạng cầu mà bây giờ chỉ tuần này thì sư hay cho để cho là một đồ tế cũng bỏ tế mà lư để bây giờ tôi là do hay thì tu luôn là có hay thì bây giờ tôi là gì thì tu luôn có yếu chủ yếu đa sư thầu nói chỉ được phân tế tế kia là một hai trâu
ตู่ตู่ว่าตู่ฝึกกงว่าแต่ไม่ตู่ป่าชินอเลอร์แต่เลยชิดเอาตัวหนึ่งเลยเนาะว่าจะเลยเนาะก็สิลุ่มไปหูดิจ่าที่อย่างหนึ่งตื่นเนื้อที่ละหาเตียกูสิลุ่มไปหัวกายเย่เนาะกูสิเต่าเจ้ากูอีเขียเราเหมือนยอดหัวร้องหัวจัวเราตอนเต่าลุ่มส่งละกูสิยังเนี่ยโน้มเหมือนเชียงไก่เราตัวอื่นเนาะเตี๋ยสิกูยังชิดเอาปอดแต่กูจะเอาเจ้าจ่าได้จีเลยเมื่อกันเต่ากูสิเราก็เราจะว่าเจ้าเจ้ มันยังบอกกูจีเด็กคนเดียวเตะดินเจ้ามาเลี้ยงชาจัวกูจะนอนเดียวอุลิจาร์แล้วกูจีให้ตีนนอนต่อรอซื้อต่ออินชันอันเจ้าละมุรอซื้อเมื่อกันเถ้ากูก็บอกเดียวอุลิจาร์กูจีอยากจะเจอเดี๋ยวสิเท่าอินอันนู้นเดียวกูจีแล้วกูร้องเลยกูละซื้อเถอะเมื่อกันเถ้ากูจีลูกขโมยมาเลี้ยงปลงเอาเมื่อกันเถ้ากูจีกูจะกัดท้องเลยตีนนั่งละเถอะกูละกูจึงกัดเชียจีเป้าเถอะเตะแต่เหมือนในยาลิจาร์เถอะ เท่านั้นเจริญฟังเทียจ่าเฮียเดียยังห้องตัวเจริญนอตุเนตัวก็เห็นเดียยังอยากจ่อเลยทีเดียวหรอห้องตัวเทียจ่าเฮียเดียยังอยากจ่อเลยถ้าเป็นมุ่งเจ้าเจตุจ่อนอเราต่อหนูเป็นที่เราตัวพอเจ้าตุจ่อนอเลยเทียถ้าเป็นเจ้าพอเจ้าตุจ่อนอเป็นที่เราเจ้าตุจ่อนอก้าตัวมุ่งตุจ่อนอมุ่งจะเราป้อนจ่อยลู่เดียวต้องโดนเจ้าเป็นที่เราตัวมุ่งเจ้าตุจ่อนอชินตัวชิตัวแต่ชิตถ้าเป็นมุ่งตัวตุจ่อนอเฮียที่ตุตีนังเลยสิ ยังไปจะเจริญต่อการหล่อเจริญเลยสิเท่าเกี่ยวเราต่อการเด้อเจตุลัวน่าจะเจริญปีชุ่มชีเสียหลอกก็ตื่นหลอกเจริญเราตัวว่าโซตัวเลยสิมาเจริญน่ะเป็ดแต่เหมือนยังเจริญน่ะสิตุลัวน่าจะชี้ยังหนึ่งเท่านั้นเลยฟังเทียจะให้เกี่ยวเรื่องลัวน่ะที่เจริญลัวแต่เราก็จียังอยากเจอแต่อยากจู้จะเจอละเดี๋ยวสิก็จีจะเขียนรู้ก็สิ จะเจอเรามันจ้าเราปวนเราหาจงเที่ยวเจอเรามันจ้าหนึ่งเดียดเตี้ยจะเรามันจ้าหนึ่งเจนหนึ่งจ้าเนาะเจตุยังวิญญาณก็จีเจอเตี้ยหาจู่จงในนั้นเถอะอย่าตอนเต้นเรามันจีก็จีจู่จงในตุเข่งแต่เราก็จียังยอมกันจวดเจอเตี้ยยังโกเถอะเท่านั้นเจตุตู้วิญญาณฝึกกงเนื้อมันลิสัสสะจะในที่เรียบเป้าเถอะตลอดเสียหายตาเท่านั้นเถอะ เมื่อกันเถ่าเจ้ากุจีจู่จะต้องในตุเข่งเสียอยู่ริจันจีมันเลียบปล่องเตะเตะชงนาบ่เลยแต่ในหัวยังเจ้ากุจีจะจีริเขียมรอหาร้องหาจัวต่ออ้อนนู้นเลยเป้นนู้นมาลีจอกาหล่อเมื่อเต่าเจ้ากุจีจะจอกาหล่อตีตุคนอย่างนุนตัวหากคนเจ้ามันชาเลียบไปว่าซึ่งเชยตัวยังวิญญาณมั่วเต่าจู่จงในนอนตาเจ้าตู้ฝึกกงเตลิเต้นตัวตัวละหัดเดีย กูยังจะเป้าที่ยาตลอดกูจีเขาเยอะเจอที่ยาจู่ตรงนี้เนาะอีจื่อกูจีตู้กูล่อล่อละมันเตี้ยสิหนึ่งเยอะเลยเนาะกูจียังชิดเอาแค่อีหอจู่เลยเนาะตัวกูเกลี่ยกูจีจวกเคลียกับกูเจอเดาเตะเตอตัวนั้นเจอเตะจู่จีเขากงละมันที่ไทยก็เตากูตุเข่งซื้อมากูยังชิดเอาเกิดเจอเตะจู่จีเขากงจะเจอหน่อเลยเท่านั้นเจริญฟังเทียเจอฮะเดียยาก็จีจังเคลียจะจู่เนาะตัวกูเทีย จินเตยส่งได้หนังสือเจ้าก็ยุ่งในกอดจีละเท่านั้นเจตุยห้องตัวเทียจะหาเด็กกู้จีป้อเด็กกอดจีเท่านี้หายุยันนั่งเลยยอดได้เดี๋ยวชินุนอก็จีเลมัวก็โตกู้ตุกือจอดเชียร์ตอกาหล่อซื้อยอดก็จ้าจีโตกู้ตุกือเสือตินจ้าตอกาหล่อละนุนอก็ยุ่งจุดตัวซื้อแต่ชินเตยเจงก็ยายีที่เลต้าเกล้ามอไทยเงาที่หายเกียร์โตในตุจีล่าห้องตัวหาเดียจีล่าห้องตัวกูยังจีป้อในอุลิจ่า เจ้าตู้ฝึกกงเกลี่ยเลยจะย่อเดี๋ยวตู้ฝึกกงเต่าเจ้ากูโม่ตอนเต่านุ่นเต่าหม้อเดี๋ยวชีนี่ยังชิดเต่าเชื้อกูนี่ยังไอตัวหนึ่งจานจังกูปอโตไอตัวนี้ไอตัวหนึ่งจงตาจะยังในตัวกูจีตัวละล่ะกูยังจะเต่ารู้จีโตหนึ่งวิย่อฮะเดียกูจีแล้วยังกังตัวในจีตัวที่ยังเก่าเดียจะในจียังยังไอตัวเชี่ยยังไอตัวด้าไอตัวจงไอตัวหนึ่งซื้อหล่อในจียังย่อในจีละในที่ต่อมาในจีตัวตัวละ เนื้อตัวกูจีตัวละเรากูจะเต่าจะรู้จีตรงเนื้อที่ท้อก็เกาจีล้อหอยจะรู้จีตรงเนื้อที่ยังเกาที่ว่าเราจะห้องตัวเบาเตอร์หังห้องตัวที่ได้ซาเต้นจั่วเปียอ้วนเนื้อเกาใหญ่ปอดทางรถชันดันเต้ห้องตัวที่เป็นตาลงเนื้อจับโผล่เตอร์เกียตัวมันรถตุ่นล้วนเตอร์ใหญ่ที่เป้ตัวมูซื้อเตี๋ยวชิลฟังชัดเตลามุดเซงเกาจับโผล่จานลงรถปวดส่วนตู้ ดอปปุ้งทอปลาลูอ้วนจีโป้หายโอ้หายจงมันเชยเลยซื้อ
ลยฟังที่เราให้กี่ร้องตัวที่จะห้องตัวท่าตุนใช้น้ำปลาในที่จุดวันเจตุนใช้น้ำตัวเปล่าในที่จุดวันเจยมุนเชียตุนใช้น้ำเกลือหรือช้านู่นน่ะตุนใช้น้ำที่จะตัวลุจีตัวหนึ่งเนี่ยเราที่จะตัวลุจีตัวตุ้งหัวน่ะละก็เชื่อตัวหนึ่งตัวได้จีในที่ตัวมั่นหนึ่งจีตัวละสารนี้จีอันหนึ่งยอดได้หรอยังจะยอดหนึ่งจีเถอะแต่ฉันน่ะทุกจัตุยาจะมั่นสู้กับตาจิตสมุยขอตัวเราโอเคเจอเกจีเกลี我家里那个包包容，很多天子还得雇人去包容家里。要搞一堆人都包堆都搞堆的搞事，结果人又去倒给人家。刘芳得来还给了很多，还得很多。我谁搞了搞人接一堆人让不了家的。再要的都落那倒多也话少多了，老那的倒多那只多低养狗了的。二人不能莫做给钱给起低养狗。ยาหาเที่ยวก็จะเสียจะทุจริตทุยาเจกูมาเลยให้ก็ตุลัวน่ะดอกอันนี้ตุนันย่อวัดองค์นั่งก็好ดอกก็วัดเลวเต้วัดอีปวยยาจ้าป้าอันนี้ตุนเดนันต์เฮียหาเที่ยวก็จีบอร่องเที่ยเจเตอร์กูจะจีบอุ่นดอกก็ถ้าที่น่ะห้องตัวที่เราให้กี่รูฟังหาเที่ยวโตแล้วมั้งนู่นน่ะก็ยี่ตุนเนี่ยมั่วเป็นสิก็ให้ลิจาราอยู่เลยก็ให้ที่สิกูให้กี่รูก็น่ะตัวรัวนันจ้าอันนี้ตัวนันย่อหล่อโตเปียสียายนู้ตอนเด็กน้องอันนี้ตัวนันจะอุ่นใจมั่วเทียตัวย่อเจ้าแต่แม่งจี้ตัวรัวนันเปียสีอยากก่อนนะหรือฟังเทียจะหาเทียโตเกินละมั้งเนี่ยมั่วเนี่ยเต็มเนี่ยเต๋อคุณจังหาเทียเนี่ยตัวรัวนันย่อเชื่อไอ้ตัวนันเพ่เทียยายหรือฟังที่เราหายกี่ร้อยรัวนันหาเทียรัวตาชินารัวจะรู้จีรู้ก่อนละก็ย่อตอนจ้ารัวย่อจ้ารัวคือนอคือเฮาเนี่ยก็ยังจีรงตากันมันย่อเราหารงหาจัวเลยก็เรามันจังกันย่อเจ้าเสียนจ้าคือหนักคือเฮาจีเท้าวัวเพ่รู้เรื่องตื่นจีละกุญแจหาเด็กก็ยังไอตัวหนึ่งรงก็ยังจูบเป้าเด็กเขาตียาเขาตีจีเนาะวัวเทียจีจีเนาะวัวแกรู้สิเหรอตัวน่าตัวรัวที่ได้เต้นตัวดูเลยฟังหาเดียววันนี้เราไม่จีล้อกูมาเล่นจานจงก็จะรู้เทียจีนุ่งน้ำมือยาตอนเด็กกูยังเราไม่ป้าก็ยังจีเนียงก็คือหนักคือเฮาเที่ยวกูยังจีบูก็ก็ตาเกจเชียท่านั่นเลยฟังตื้อตุ้บเล่าตุนตุ้บตาจะรู้ใจรู้ร้อนแต่หน้าเสือเด็กปลังชิงกันเชียเสือเด็กปลังเราหมดตัวงี้ตัวงอเสือเด็กปลังหมดจะเกจเชียตียังเก่าเลยยังเลยฟังที่เราหายดุงก็ยังยิ่งเที่ยงก็ยังยิ่งเนี่ยก็หาเที่ยนี่อุลุเชียล้อตุ้บล้วนยัยตุ้บล้วนล้อล้อเนี่ยเราหายรงหายจัวจะหน้าป้อนตัวยาเราก็จะช่วยงานยันจีบูเที่ยไอ้เนี่ยย้อนนี่ยังไม่จอมันเขียนในอ้วนนั่งมุดยาตอนเต้บุญเจ้าหาตีนู้ตอนเต้นอเดียดตอกกบเปยังจะจูวัดซอตุลัวนอซื้ออีนู้ตอนเต้นอตุลัวนอยังจูทอเราอีตุนึงมั่วกงตอนเปยังทอเราอีตุนึงป้าเต้ป้าเฉยส่วนหลังส่วนตัวยังจูหัวหื้อที่ยังจูเหนียนหนึ่งซึ่งนะมอเจ้าทอเลยฟังตัวเปล่าตุนตัวตาเจ้าเลยฟังที่เดียดตอกทอเกตฮารุจอนอมูละยายตุลัวน้ากุหลาบดำก็ยายยินเนียงก็ยันย้อต่อเป็นนู่นต่อการน้อไม่ตะกี้ทศเสนจอตุลัวน้อจะโตเกตุมรปนเราเตยลังในกูเอ๋ยลุยเกิดเทียงกาโตอีจันยศจวนยาวใจลุชัวพอจะเจนดับปุ้งเราชาเปียกเกตุมอวดหนึ่งก่อนที่เราชันดักเกกูจงเกิดเดาพอน้ากูเชียร์จงจันจันเดินหัวเสียสาธิตเดินอิชาสืบอุนันชาเจสิไลละมอสวัดเราตุลน่ะป้องถ้าเราชันดักกาเกนปอกเกนชาเตสันจีหลังตัวอุตรนอนชามาเดือสิไลละมอตัวหนึ่งชาเตสือเยตุลน่ะที่เดมลูกเกิดปอทางรุกันต์ที่เนที่เดเขียนเตือนทอร์กัลลาปัวต่อเจทอร์กัลลาจะปัวต่อรอนอสือเยตุลน่ะนอนชานถือลอดทอละนี่ที่เราหมดฉันกินเลยจะจู่จีเขาก้องฟงเกียนชาตูเกียตาชินเธอตูหลัวนาที่เรื่องกับเราเราหมดจะเราเจเจงก็ยายีปอดแทงก็ยายีที่เรื่องมอเกตัวอีจะชั่วเราหมดคือที่เรื่องนองเกียที่จะอุริจาเราก็นั่งตือตัวก็นั่งที่จะหาเตียใช้ยุริจากูหมดจะเราปวดตอนตูเราเราปวดต่อยันจังเราปวดเราเป๊ะจะเต้นเราซื้อใช้ยุลชั่วผ่อนรอเขาที่ตัวลีตอนยอซื้อเจเต้กูชาซื้อปืนตอนละท่านั้นก็ยายีที่ได้ป้อแต่ตาต่อไม่ตุนเองคือเจอยียอตัวตูฝึกกงก็ยายีป้อจะรองหาเตี๋ยวจุยาในตัวจีล่าห้องตัวซึ่ง
gấu gia gì thì để tập là sáng đồ rong kia tên thọ tôi một chân tôi được bề trời nông kia á giờ chữ rõ hông tuổi tôi bao nhiêu hả tiề nhỉ lo lúc nào chỉ lo một đã chỉ là thầu nó chè nếu tôi bao nhiêu cô tê hả tiề ô tại kỳ thầu luôn tôi chỉ đâu cả nó xứ chè có chỉ lo hông tuổi tôi hàng cả đã nhiều phò thiề một tuần nào được buồn đồ trống rỗ lợn nó hả giờ một tay mượn đã chỉ gấu gia gì thì để bao kia khó chân là gấu gia gì thì để tì lòng to cả lọt chè thế là hai kia tôi phụ công hả tiề có giờ tôi sửa xì thì chẳng pha nữa quân trang hai tiệt giấy chỉ lo lửa phăng là một tu bão tuôn tụ tài liền nó lợn lò chỉ lo hồng tuổi yên chỉ tàu trò chơi kia li nay giờ chuẩn thiệt cho hậu ca hậu kế tua cả tổ cả bỏ chơi xí thảo lúc xưa nó tu phơi con tiệt giờ hai tiệt có chân trái của yên giờ chỉ tua li giờ của giờ tua xứ giờ của tiệt tua bỏ thảo của chẳng mềm mềm lại thảo của chẳng mềm mềm đó của chỉ cho cú muốn thiệt mì nọ trâu trâu nọ mua canh thảo chứ mua mì nọ lại của chỉ cú muốn bỏ tê nhung nhớ được bỏ tỏ tê trời cha mình nhộn mò cú chỉ chỉ để cho cú muốn no tê nhung để tê mì đi lợ chỉ thằng đó lò cú tới chỉ tua là chỉ no cú tới họ lò tiếc chỉ lợ thế cú nhìn nhớ chỉ tua kia đi thì ở tù cú chỉ nhớ ý nu nu no chỉ tức là một chỗ tài kỳ can tuồn đó thế nửa sát tê cú đọc cái rồng rò lại chỉ nu no nửa chỉ nhớ là hậu chế hằng câu dài gì thế nửa niệm cơ chỉ tu mò tê ý nu thâu ta su đoan thôi chỉ qua chả nên nhăn nhó đâu hậu chế bự bự đâu sổ cha nó nên chờ nói tu năng tu một khó khó trong chỉ nên chờ chỉ để tập lời tu sai kia rồi sang đó khi cái lúc khó trong đó kế tập lời tu ô cha đã tê bể tê can chi họ chả nên nhó rõ bể rờ đâu bố bể tê suy thản đón đồng đia để sau chúng mình là từ nhó đâu sang đó kia li chỉ nên chờ mình khó trong cần gò cho cho cả là bự kia đâu tổ cha tiếp lên chỉ sư ô cha lúc khó trong chờ cho cả đón chân chơi đâu sang đó bọn cô lấy mang từ những chót chữ cho các kho đồ săn đồ tua tôi phải công cụ xa xa thì à bộ ta cũng một khi khó trong tôi chỉ mua năng từ nà nếu cho các tập lời tôi một khi cái lúc khó trong thằng năng khi cái lúc khó trong sư chạy lu xua phò xa tí ta chim lại liếc đông đã xa cá thân ra trong cây ra tuôn đó bung uôn nương nương hậu xe rộn tua đồ săn tờ chỉ nên tiếp bòn chỉ hậu xe vòng đó tung cho hậu á sứ chế thầu nó xóa phòn rón trong địa hậu rõ nó tua thầu nó chế nên thế qua cái ý xóa của một quân dư lâu lê mò chỉ mòn chỉ khi tua đón trua bờ tu phử công chỉ bỏ cao đi chà nơi phóp phó nơi tu khen mà chua bòn trá màn từ liếp bề vò là trục hòn tờ sứ thầu nó chả nên chế bề sẵn nhất hậu rõ hậu rõ là sở đời nó phòn rõ chế nên thế đi xí từ khía tua thầu nó chế tua chân tua nó ua chà tu phụ công chế bư thi tuôn tròn chi là khó trông trả mà liếp bề vô cho hồ cho nên chế bê sẵn tu tư là tu chua chứ nó mù bát tà xì nó sẽ đợi tu à tu yếu chơ lì chả là cô ua lên tờ tu tu mô chua lì chả là mô chua hoặc tu yếu tu à ua cơ công phong trả lì chả là cô tu à thầu nó chế sẽ đợi tu xí ba chế mô tu phụ công gà chả làm bờ đồ tỷ đu chả khua chế ô tu phụ công mà chua bì bê hòn chán chôn chán chư mà đi xua là môn trả mà cho tí tô là mô sư thầu nó chỉ mấy tu chỉ nên giờ lâu chơi khởi công thế nên thế để tu phong cho chúa chọn trả ta nên thế để mua kia tổ ít ra chạy cho chân chơi lì cho chúa đời tu phu công nó cho hoàng ngay thổ chứ chiến đời đời cho chúa tôi cho số phò tờ lời lòng mồ thầu nó chỉ chuối luôn một chữ phò chỉ tôi là sa tít tê lần đầy đồ hậu nên cho ngay đồ sa hậu lại tiền sĩ tôi giờ lâu đó cũng chỉ mua kia tổ ít ra chạy chỉ chúa lo bây giờ là một lì kia đồ hậu như kia tờ lời luôn một chữ phò là mồ thế thầu nó chỉ tu phu công như nhà quốc cờ họ xa li xa cho xe chỉ giàu rủ rủ là sự trả mặn từ lo hàng đi thầu cho này chỉ bê sang xe đờ tứ tuột chi vò lại thế là có bê tu chỉ để mồ hù câu gia gì thiên câu gia gì niệm cái đầu buồn đầu tê cái chuyện lo chế ta xin nó thế là mỗi bê tu thế là khía tên thọ một đầu buồn đầu tê là thầu nó chỉ tu phu công lúc họ mua chỉ bỏ chỉ rùa chỉ năng tua bơi bê lưu trong hòn thờ lấy những chỉ bỏ thì tu tuy tu tua chế lúc xưa hở thổ nó lô tu phu công chế sa li sa hòn trà mà cho tít tàu là sự chế tiếp liền truyền tới câu gia gì nè thiên cờ mà li tàu kia đâu bùa tàu tê lo thọ lo cho chế câu gia gì nhờ qua cường cầu thọ lo bỏ tu phu công mà trà liếc bể vò con giờ chuồn trà ta họ nhớ đồ hồng cái chế mà chỉ bỏ hành trà mà mặn mía họ khó bỏ thông đời nhớ đồ hậu sự bộ đồng câu gia gì thì là một chân đồ rầu kiện là tu phu công ý sa giờ qua của mùa bông thả
cha ta ra là tu phu công chỉ sợ đi lợ. Lúc xưa nó chỉ sợ đời cụ ó bên lần tua nhau đồn tờ sợ đời tua rộng mà tua say tu phu công. Chỉ tức là một trong mòn non chơi tàu tư lý hạng lợn chơi ta chơi lý tạm mò đồn tờ. Chỉ tu phu công mà lý truồn lúc khó mua là mình chỉ tu thôi ý tu. Thế là say tua mùa chạp bọn câu gia dị rồi trở nên ý xa tua trở nên xa tệ. Tu phu công sẽ chỉ là nồn nồn chỉ câu gia dị sẽ chỉ là truồn lúc khó mua lần chơi qua chả tu phu công tư chỉ tư sẵn tư trua tàu lúc khó mua lợn. Câu gia dị rồi rong xia thì hãy cho tu phu công hả thìa bố đi chả đồ co. Câu bố chơi play câu bố yếu nò mò. Tu phu công thì cho hả thìa cũng ngừng khí đê liò. Mới khó đê của hậu. Câu gia dị thì đang gạo tôi ít khó đê là một chế cho tu phu công hậu. Chế tu phu công thì lại dẫn dân chế tu một trô lỡ ít tu thôi ít tu. Thì lại hãy cho lỡ hả thìa uốn này cho uốn này sẽ đợi cho ba chế của cho xia thìa. Nên lúc dân chế của giới trị dân chá của dân cả. Thảo nó lấy tiết giá thì chú đi chà mì tu. Bây giờ bỏ tôi thì có giấy tu nâng rộng. Thiết tạo sẽ nó một nâng ta tỏ. Sẵn thế lúc chú ý tu có bỏ chê là. Có giấy tàu xua xì thì chẳng phá có rộng nè. Nhưng là họ bây giờ nó một cái nâng tu tế rồi chú nhẹ có là. Là ta tỏn thiết cho họ kế giấy tu có bỏ chê là. Mà có giấy tàu xua xì thì chẳng phá có rộng. Tu phụ công thì tế rồi là hả thì ủ lên đó là mà. Cũng mà đi xua xì có ấn đau chân nó. Chỉ lúc xưa tôi nói cho nên chỉ biết rằng tôi đã rõ hậu chỉ là cô trợ trò các lọ chế rõ bây giờ là. Chỉ tôi vừa công thêm câu gia dịnh gỡ trở nhỏ nhỏ rồi rõ trọc hòn thờ. Câu gia dịnh mà lúc cô muốn từ xì ta rõ sư. Tôi vừa công thì là hãy trông câu gia dịnh hãy thấy có quá đá trị nà, cho quá. Cô tôi chủ đi chả nè. Ở tôi trở nhỏ nhỏ xì xì thả câu gia dịnh cũng thấy tôi khó mẫu và tôi khó quá đi. Lọ trò, à tôi vừa công tôi nói thế. Chỉ tư nhanh nhó là một trọng mà nó tại kỳ luôn tu can đó chỉ tu phụ công của giọt khẳng rõ lợi. Để xin hậu xưa là của giọt trọng phỏ tùa trọng xa cường khổ. Nếu xa sư bư tư chỉ tàu rộng, tư chỉ xin mà ít phỏ đồ. À nhận ra là hậu xưa đó là thế. Rộng hà tìa đáp phỏ năng chế như một rõ chỉ tàu. Là một trọng chỉ tàu đồ hậu cho xưa chẳng dự gặp lỡ như đồ hậu. Giờ tìa là một tí tên gặp lỡ đồ hậu xưa hậu dự hậu lỡ là gì. Nhưng cái tùa là sư. Chạy tu phụ công của gia đình là cho cái tu ơ râu nó lợi. Chạy tu nhớ là cho ta kỳ thảo luôn tu các căn đỡ chạy ngâu gia dịnh niệm cơ là khu trừ môn tê cùng trò. Tu phụ công nhớ cho hậu chạy hậu nó là sư. Lại tu nhớ là một giọt thảo luôn luôn tự tu dân trên đó lợi. Chạy mà đi bỏ tu giờ hông tu ở tàu kế bộ bảo đồ sát về chạy tu. Thảo tu chân tu thì chạy hạ tiểu. Nó hạ tiểu nằm hoa nâng phê tu. Tu phụ công này bố mò chân nà. Thảo nà chén gạo gia dì yên tứ tàu à tiêu chủ yếu hông tùa là sư sư lì. Gạo gia dì thiết giả tiết chí lò gạo tùa lò, yếu là mà. Nè chó tỏ nên phê tư ấy nà mò chí lì tùa. Tu phụ công xa cường gầu lì. Thảo nà chế hông tùa tu sơ sâu ô xa cường gầu lì yếu. Rông lì lò mà, tu chí tùa chế rông lì à. À yếu hà tiê, xong mò chó mò chân chê. Rap phở tuần gia hồ xem bởi nó chỉ cơ tua là tiệt sĩ. Cú giống một trong môn cơ là mà. Lời râu giữa tàu chẳng phản nè. Chỉ hông tua sẽ trò ca là. Thảo nó chỉ tu phư công dân chứa. Tu một trong hông tua nhưng bao thì chú ý hông tua tua là sư. Câu dạy dị là cú bao thì chú ý hông tua tua tí dạng gồm là. Tiệt sĩ chú mô bao thơ chú bỏ ca dù đi chả sư. Chỉ tư nhó là tàu bao chí nung được tỏ ca nó. Thảo tu tu ở giờ. Tu phụ công đó nó chẳng cái cho các biên gợi biết là đó các là chuột ta đó. Ta tỏ bỏ ô cô bố đu bề vọng đó chế nông đó dự ý nông ta xuống trì thế. Nông nó chế ngâu gia dị thế ngâu gia dị niệm gơ chở ế ý lăng ý lúc gợi một chế áo thu tờ rô tổng tu rõ nó. Chế tu phụ công họ chỉ tổng nhỏ thế. Nên chỗ xa thì á nhỏ nhỏ tổ hồ chế nó áp biên hôn là chế. Chế của họ một lạc chua đồ bố bệnh tu rõ đồ bố bế sơ. Mà nhớ đồ bố bệnh tu rõ đồ bế tỏ bế nó mới cho nhỏ hàn tổng. Cho hắn tông nó chỉ nên cho nhu cho tự chế xa hậu dân nhò. Các ca cường cầu lì, chúi mô áp bê chân tông xí xìa sư hò hắn nhỏ chi lì cậu cơ tên tờ sư. Chế lúc rõn tờ nó mà lấy những nhẹ tôi mô rậu ô xí đô bê. Cho hắn tông đô bê nó trọc hóa mô cho nhỏ bó rê thế mô cho bó chá thế chỉ tôi mô rậu lạ chú ô xí. Cô dễ khỏi xí xìa thế chỉ chùa là cô tôi tùa thế. Chế tu phụ công họ là lạ nhò nè họ chỉ nhỏ đô hậu chế chỉ nên cô dạy thâu kế tôi mô. Chỉ nên dạy tôi mô cho đô bó bê cậu rõ đô xa bê nó. Ở nhà chờ mua ơ tu yếm bò rậu nhá đồ bế uống tê lạ. Nếu cụ xa thì ơ tu yếm bò nó. Lũ rõ nhá đồ bôn trò vầy. Ở nhà tu rậu đồ bế nó nè. Để xin cái tin đó cầu tu trò tu phư công xa.
也都会讲他的杀肉哈，他的肉个么要哈融了，要么那去拉是。都会讲这都给不饱么？真多都杀白刀，你真弄干个哈的？哦，都今早了呀，都去拉，你都么那去拉？我讲你好了，真的呢。啊，对呀，不拉地龙都么杀给都会讲，每顿不拉就是通气大心的，啥偷鸡的好弄，那了都一样的去。你的呆呀，不拉都不白都么杀的呆，都会讲好些，我那肉多了上涨的呢。都会讲查的个姐姐，你那叫过波了么？都会讲手掌手脚二对人不咯？超龙东个二张大大寻等的，都会讲在这底下屋里家，你稍微陪着过了。我这了还叫了都会讲下的，没多久还路蒙蒙着，还叫了都会讲下的，莫能的啊，走搞一多搞不着了，搞错都是啊呢。要二度用不咯？这里超龙个二张大起龙杀白了么？这都会讲这里山绕挡的，没张人动苦啊！么张动苦那乱个不拉喽，别现在冬季都杀熟了，都会讲这里得不了么？张多了杀挡鸟的得拿得冬冬黄冬等过了一打，没度用不咯？压不了杀白了么？都会讲叫的白路半冬压不了，都么山到崩度用不咯？好些我那肉多了杀白。别是一头鸭不了么？天狗都会讲么？给头狗那么天狗杀的呆，狗嘛就不害。到了北方就不害冻脱二鸭等种子，都会讲鸡笼二鸭狗抓破一鸭，把鸭不了都么杀的呆，一样不了包谷，我能查走路，我能对不了人多了啥呗？都会讲他的错给的把个公狗笼的笼子杀的呆，我能对不了呗？我听到都白了。一头鸭不了么杀丁大，都会讲到狗头不了山大，我们一家嘛就包海到落去落，等过了一朵，你查门都寻着的，到底到底到的好阿了是？都会讲这里山绕着个鸭不了山大了么？都会讲错给的把个公狗弄的弄这杀的呆，我们人多了山大，都会讲丁到的鸭不了，都们叫的呆，半截都到了山大，整个这错。得不了么？找的带货啊！等这我那啥半截到了么子？我那人多手机到来了。叫我家都用不了啥呗。这里出街的把去工地弄，一路那去东街，大概压不了多么啥的呗。都会讲好些我呢，都会讲家的老那东路上那的那本地的好阿天，都用不了那压不了么？真多家龙长大高的带着手了么事？都会讲家龙那啥的了么？短高长大。哎，你啥点差的？都是了么事？这都会讲啥的是要多长大的？这是长大，这不如了么？登高都会讲了好些。都用不了么？需要你打肉啥手多？都会讲需要多打肉啥好呢？都用不了登高子了么事？哎，不拉破了么？全天狗哩，一样一样发呆呢。那么不让呆了后，都会讲好些，查就准着了么？都会讲时间，当初的路上出个第八个公主，最后的路上接了么？等到等着干了事，都会讲整个长大的鸟的天口街，都用不了包成了啥呗？都会讲。真给都长大的那么傻逼大，都用不了一下大，我能查些准着。都会讲压不了，都们叫的呆，都用不了那个包在帮他路傻逼，都会讲压不了，都么断个都一下得主车。那么有我能压不了，那么叫的等着动着傻到一路后半动到，我能到到了傻到。这转角了傻到，都会讲压不了，都们到安置半截安置。啊，好些我能用多手机刀的了。这头那一头鸟都上闸，这头手机出刀。你这阿超龙的长大的克隆闸了么？都会讲山绕北道，那么一路要跑阿乱狗的，阿乱的心不安等的。都用不了超龙的长大克隆闸了么？这都会讲叫的带路跑阿呢？亚都用多么傻的带，都用不了到后我能发发毛龙闸，扎到龙的蹦。都多得都多得人家奥顿不能有多的地了手机到了人家都会讲的人家龙都长大没等够一度路叫大哈的人都要顿地高搞到多古巴街有的这还得有天知道
tu phu công tiệt trở về nay trước kia chỉ nó đi tua kia xưng ta còn nó chỉ này tiệt trở thì ô chỉ này nó thọ co thọ tua ư mà đi kia đâu co là tàu cơ tự do tự do hong tua thì có ư tua co bỏ chơi xứ thọ nó tu phu công thì lấy bao thì tự do hong tua nó lúc xếp phê lý hiệp cân cầu tu phu công tiệt trở chỉ là một trăm ta bỏ thằng rồi à hai kia đó tu em bỏ nó thì cú chỉ sáng rồi nên uống chân chua cú chỉ sáng rồi nên mua kế chơi kế chỉ giờ lấy cứ nên ở nhà cha thiết kế tự để lúc chơi lúc rảnh làm mồm sau bố cả cú bỏ nên luôn chơi mua gì lại giờ hai tiệt thầu cú bỏ nên luôn chơi mua cú hiện sát tròn ta còn nên ở lúc tao học tuần thọ sư họ nói người ta lại rồi tu phu công hai tiệt ô liên tờ chứ mà lấy kế tự để tha chơi làm mồm người ta lại trắc cắc khẩn cầu gõ tranh ta chỉ chụp bỏ hay bỏ hồ sơ bỏ plát bỏ tá chỉ chẳng đi chẳng đồ bùa bể trong đồ sáp bể rồi sư tu phu công hồ sơ anh cha chỉ cho chơi anh nên cho cổ cho yên ta, anh nên chán từ xí là một tiếng cổ được buồn trả nên xa, có tờ được buồn trả. Anh nói xa tế, chỉ trọng ta là một số, anh nên chán liếp bế vọ thế. Tu phụ công thì trả cá tổ kế đồ buồn bế nó trả cá lọ cho lông trả chế. Chỉ lúc xe hợp nông gâu gia dị niệm gỡ là cú chế tờ lọ cho lọ thế. Trả cá bỏ tu phụ công mà lông trả lì thế. Gâu gia dị lúc xe đồ thế. Thế là kế tên thọ là mô. Ở tùa kia tu phụ công xa tế hay đồ tu phụ công thì ủ đi chả lô có một đá chùa chả. Có yếu lòng trả lý đi nó. Tu phụ công thì trả thì tuy là cô là nhỏ thì cô mô đồ bùa bệ trong bệ nó. Tổng mô áo tù này phải nhớ đồ bệ tổng lòng cho cô xin đầu xí tùa xí. Thổng nông có giá gì thì hãy cho tu phụ công hả thì ổ chá. Giờ này phải nó lúc xe yếu phê thế lý hiệp tạm bộ đi nó. Ổ chá tù này phải nó yếu cho chữ tố tùa có tạm một lúc nền xí. Giờ vì đi trả thì nơi thì xa có tùa ổ lùa lì. Lào cho hậu chế cũng mà lên thế chua đồ có. Thì thảo năng tế lệ tàu cho tu phụ công trả cá là trả hậu trì. Tu phụ công tế lệ khía đồng gâu gia dì hả tìa. Là xin nào cố bảo thì tu nàng phê giá năng tư lạ. Tu nàng phê ủ là tùa của áp bêm đùa nà. Chê chở gió, chỉ lo, phong tuộn thà. Nên tàu tìa áo tùm bà tù mà tùa cú. Thì xì rong hả tìa áo tùm bà nà tàu sư cú lạ. Chèn gỡ tế lệ tàu khía ta lạ sư. Cũng chẳng hả tìa nhìn vết tụ chỉ lo hong tuổi nó nhưng chỉ có chi năng tụ một tuổi cũng gì thế thầu nó chỉ ô gấu gia gì chỉ xe hàng gấu gia gì thì lại khía tân thọ tập là hậu chế tụ một trăm tuổi đó bị hong tuổi chế hay cái hong tuổi thì chỉ là hong tuổi rồi chả có xếp hệ tam bộ đi co có những thứ cho cháu cá hậu kế có những tuổi cả đầu tụ phải công sức lo vừa chả có lúc suy nghĩ hệ tam bộ đi co để bảo tiền đồ bị thua ta rồi này lần từ là tôi dùng xe ta rồi giờ về chợ nó nọ co trắc câu phê đi nó, thầu nó chỉ hong tua tờ bờ san rổ tua hậu chế tua thì là hai kia trâu, gấu gia gì hả thì mình xài, các bên nhớ tuần thế tua chả tua hai đã chỉ được co cú chính cả xe chỉ tàu tàu kia li, có hai li chả nó, gấu gia gì thiệt giờ hả thì cũng vẫn bao hả thì, tu nên phê qua tua tu phải công đỡ chỉ giờ co lại, cũng vẫn bao rồi rong lại, có chế nè, có chỉ sau phê đi nó tu phải công gì lại. Giờ chỉ nên tới tổng tế lòng của chỉ giả chỉ đâu có quý mốc có lúc kinh thua rồi nên tế tế bó ạ. Thảo nó hông tùa thì là hai kia trô ngô gia gì hả thì có tự nhiên chi mua được con á. Có giúp bỏ cú tế hả thì cú tùa là có một bó thơ có tử. Giờ hả thì có chừng yế lìa cú đi có thế. Có nhìn nế ơ nhìn chi một bú ơn được có. Nế cho nhìn bởi nó nế với cháu mua nhìn tôi một khó cú đứng chỉ mua. Có giúp chủ chạy chủ nè. Có giúp là tí thấy tự nhiên chi mua nên phê kết năng rồi tự nhiên chi mua. À, tu đã tu chọn được co, có yếu cho cá lộ phe đó có chỉ lo nó lo, có yếu cho tài tuấn tu đó có chỉ lo nó lo, có chỉ lo những chỗ tu tên nó kia đấy nữa, giờ có sai thì có chỉ lo uo nó, có mua cả tàu bò thợ tua, để có chỉ lo tàu xe, giờ là một lần lút gì, tiếc gì giờ thì có mua chỉ tàu bò thợ tua, để có nhà này có chuẩn chỉ tâm mạng xí nó, thằng nào có gia gì sẽ ra ô chỉ khử hàng lộ, chẳng có gia gì thì để tiền lòng thiết cho cá lộ chơi là. Thôi nó không tùa thì để bố hả thì ta xin nó. Mà anh có gia gì thì tụ lùa phụ công là bố hả thì nó tụ tôn tiền hàng tùa. Thì nó tụ tùa ôm lùa và tùa tụ lùa nó chỉ tùa lạ. Ôi cha tụ lùa nó yếu một tùa nhưng mà tâm bố lì. Chế thổ nó tụ yếu không tùa nó thì xá rô hả thì chỉ tàu. Nhớ hả thì chế nó nhỏ tổn tế làm gì. Mà yên chỉ hướng trí tâm bằng cha nó thì. Giờ lên nó chế nó thì để tàu kiến chăn trẻ một chân tù là bốn trả lũ rộng bà trả. Chế thì nó một thó kia tùy tùy em bà là lâu. Tụi nhầm bà là lâu nó mà cho đa cường cổ đi nữa. Ngày tiết mà hai kia đó tụi nhầm bà mua kia tổ bê cho nhìn. Hai kia đó tụi nhầm bà nó hả tìa.
ก็จะได้จอด้ามหมดต่อตุ่นหยดตู้ฝึกกงยาดปัวเปไปรอไปเถอะก็จะได้จอด้ามหมดต่อเกียร์ตุ่นเซงก็ยาจีนองตาก่อนก็ตุ่นแต่ละตัวเกียร์หัวรุ่นเตี้ยเต้นอมขอนายเป้ชอนเนียกูมอดก็อุ่นเต้เตี้ยชี้อย่าหาแต่ก็จอด้าต่องเกือตัวตาละกูหมายมั่วเป้ชอนเนียจีตัวต่อการก็ตอนนั้นเจตุยมบลอนต์รองเชียแห่งลีมาตุยมบลอนต์นั้นลุ่มเบหัวยาผีดำนั่นนะวัวยอดใส่ลูกม้งเจหัวยาตูดะดูเนาะตุยมบลอนต์ผีดำนั่นที่เราหายเกียร์โจตุยห้องตัวฮะเตียเต้าเกลามาก็จับปงเชียเป็นหุ่นส่งได้นะเจเนกจิมบัตเล่โจออตุนังเดนอร์ซึเจถ้าลูกเชียร้องได้นะเจตุยห้องตัวตีลงจอกันเหรอห้องตัวเรามาติงก็รับเจซึเจซาติปะวันนึงตุ๊ตุ๊ฟึกงหูเสียใจมอกุลูหอจีป้อหายลีเจออีตาเจียใจจวบป้อหายเลยลีตาจอมปงกุลิดาจีงกตาจอหูนั่นลูกหูเสียตัวมูซือเจตุ๊ฟึกงใจกวดตีชวนรอจินดอลูถูน้อยใจตุ๊ฟึกงป้อจอฮะเตียจีคือละลูเชื่อมันจอดาต่อกุลิเตียลูบอกกุลิตาเจียเลยอีตาใจลีตาจอซือเจตู้ฝึกกองเจจิป้อหายกลัวมัวกวนจืดเหลาเล่ห์ชั่วปีเปรย์มันตีอุเอียดอู้ตรงนั้นตัวเขี้ยขันชาเติบเลยล้มต้องจิตตาชินเดอร์ซื้อเจงเก้ายาหยีซาติปันเดินเขาเชียตู้มงปองก็เลยได้จีลีต่อเขาตัวเลยเทเจงเก้ายาหยีลันตีอุเอียหันตัวชาขี้หอกลัวมัวกวนจืดเหลาเล่เจโอ้ถนอลูแล้วจะเจตัวใช้เกินนั่งเจรจาตัวรอไปเจอเจตัวน้องก็ยังอย่างเนี้ยคือจงเจแล้วเสด็จตัวเจตัวใช้เงือกเจงเงือกมันตีมาจีโป้หายรถที่ตัวรถไปจงร้านรถที่ตัวรถต่อรถตีมาโอ้ที่รู้ส่วนรถบอกว่าจะจอมไปเยอะตัวจีตัวซื้อเจจอมเหล่านั่งเทจอมนั่งเจ้าใช้ตัวจอมตัวเจได้ที่ได้โป้หายเถอะเนี่ยเอาตัวนั่งนอเจ้าด่าเลยลูกเจ้าในเพจจ้าด่าต่อเลยยันในจุดมันเทจอมนั่งก็จะเจ้าจู่มันเป็นสื่อตัวหมดเดอตัวจ้าด่าเนาะเชนอตุนังนอยย้อนจิตเขาอ้อนนู้ส่งเตนอแต่ชินอจิตตาต่อโจล่อหังละถ้ารู้เชื่อหังนอเจงก็ยายินเนี่ยจะท้อตาจอและยังชุ่มไอตุนังยังหมดเป็นสื่อยอป้าโตแล้วหัดเดียเป้จะจู้จิตจอเลยนอเป้จะคือกงจิตเกิดจอข้าหนูยาละหมดคอตรงเกิดละยาเลยนอเป้จะบอกกล้าป้าก่อนละก็ชอบตุเชียเจงก็ยายินเนี่ยกว่าท้อตาจอเขาใจเขาจอนั่นละยังชุ่มไอตุยอป้าโตแล้วเสด็จตัวใช้ตู้ฝึกกองเทียงเขาอยากยิงก็จะพวกเกิดอู้โตนอจีโป้เห็นดีเอียโตเป๋จงราซื้อเจกวนจือกวนมัวกวนจือมาเหลาเล่โตเป๋จงราชาจีชาหันจูจึงเตมาคืนต่อจินต้อมบอกว่าเลยเจ้าชิโยตู่เขาเจตัวซื้อตอนนั้นจะห้องตัวเนี่ยเราเป๋เจจะห้องตัวลุ่นเจมัวมาล้วนชีเท่านั้นก็ลูกชัวคืนต่อเล่นต่อจงราตัวมาห้องตัวมารองเสียเกินเขาหอยำบัวเตะหอเสือบัวเตะจึงเตะเทียนตาโย่มอนอเจงเงินตินเรามาอิมอเจจ้าอิตามอดัวเจกะลุจันเต่าเกียถ้านาเจตู้หือกองลุนจีมอนเฉาเกียหังเกาใหญ่ยิลุนจีมอนลันเฉาเกียละกะป้อเตียงกะยันยอดจีเท่าอ้อนุสงได้นอกะจ้าเชียยาวเลยจู่จู่ตื้อจีมอนดามอนจอดตาเลยละลุเชียเหอถ้านาเจโอ้จะนั่งเจจอดเสด็จตัวยอดเจชี้จอดชี้จอดโลแต่ยังเป่าเตะจอดาต่อเลยเตี้ยจอดเจ้าอ้วนจะละตัวอ้วนจอดท้อดูท้อเตะท้อปอท้อเยอท้อเนี่ยท้อจีสังเตะสังเชิดจุลจืออาละท้อฉี่ละท้อชัวแล้วยังป้าจุดตรงเกอร์ลีละเท่านั้นเองเกอร์ชาหังเที่ยงเกอร์อ้วนเกินเกาหลีลูกเชื่อหน้าเจตู้ฝึกกองเที่ยงเกอร์ยายิงเกอร์เจชิชินเจียก้อนยินเจียกูกูยินเจียก้อต้องขออาลุจันยศเจียตอนแต่จากหัวน้าซื้อเทียเจก้อนยินเจียกูกูยินเจียก้อก็เราโอโกมาป้องชินชาหากูเราโอโกมองป้องดูชีเถอะเกาใหญ่ใหญ่ที่เราหายจอตู้ฝึกกองอะเถอะตู้ฝึกกองเราหน้าใช้อะไรเยอะแยะชิตต่อหัวลุนเถอะเต้หน่อละเถอะเต้ลูกเชียเพลีเฮียทอละไอ้ยากูสู้หมูอันเต้เรากูมาเลี้ยงหมูย่าเขาได้เต้ต่อก็ไอ้ยากูสู้หมูแล้วก็มาเลี้ยงหมูย่าเขาต่อกูเอ้ยมาเลี้ยงชีตัวเต้ยังหมดเถอะเถอะเถอะถือเขาหน้าจะอาตัวจิลมอจะเกศจอยองชินเนี่ยชิลูชินเชอร์ลูกเสียตรงกับจอมาชาชาลินอนั่งเจ้าตัวจะร้องกับอีตาคีเชิญจอนั่งเจ้าชาชาจะเล่นจะมุดใจตาละเขาอยากยินเนี่ยกูว่าตัวเราตัวหมอที่แรงกาตัวหมดตรงกับหน้าปู่อีตูเท่าอีตู
ก็ยายเนี่ยกลัวกลัวหายตรงก็หายที่ว่าจะเอาตัวไม่หนัวไปจับมอยเพตามโบดินนอว่าอย่าลุ้นดูยังชอบจื้อมั่วจะคงจับมองเพตนอตัวเป้เลยอย่าอุดิจ่าว่าจะเป้ลุ้นนั่งอยู่จอดเนี่ยอุลัวเลยนอยังก็ยายเนี่ยจะกลัวกลัวลูว่าจะตัวเราหมดจอดนู่นนอทูตัวตาชุนเดอยังก็ยายเทียตัวฟื้นกงก็จอดเสียตัวตูละตู้ฟื้นกงเจดินยอดเสียตาหังก็ยายเจดินยอดเดอตาขอมวนจุลูละสิว่าป้าสู้สงสู้สงสู้สงดอกโป้ต่อกาตัวละสิหาตู้ฟื้นกงลูกกาจะจวบปอว่าป้าดอกเออดอกเออปวดต่อกาตัวหาจีโป้หายชาลิชาจวบจ่อเสียยอดตู้ที่เตี้ยละหัวนอเจตู้ยมปลอดอกก็เฉิงจุดจวดเฉิงจุดจั่วมัวเกี่ยตัวอตาแข็งกูที่ตายอ้วนเนอออตัวมอยังเดอมาจีโป้ให้ชาบหรือตอมมอเกี่ยตัวยี่จอนชาไก่ละมอจวดตีปามาจีโป้ให้ลุนชอปันลุนเลียบลงตัวออตัวมอยังสุจีตัวยันปลอมาหึงตัวลู่ตัวป้วนตัดเจนอนตัวไหลฉันกินเนจ้าสุจีเขากงสุจีออตาเตียนเดดกันเจียจังตอนรัวปลายออตาเตียนเดดกันเจียปลังตอนรัวเชียนรัวปลายเจลี่เลียตาจอเจวตรงเกอเจตัวเตี้ยตอนนั้นตู้ฟื้นกล้องเจเทอีเพลย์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 ตัวอีเตอีเตอีเตอีโฉจ้าจ้าเชียวตู่หังก็ยายีละเทอีเพลย์อีเพลย์อีเพลย์ตัวอีเตอีเตอีโฉจ้าจ้าเชียวทอดที่เตี้ยละเทียนอเกียตู้ฟื้นกล้องลูกชัวเจกวดที่ชัวจีนอกเออกวดจนนอตัวละซื้อหังก็ยายีลูกชัวเจกือยชัวมันจ่อเล่นจ่อแล้วปวดตีจ่อตัวใช่เลยตู้หมดหัวใจหัวจ่อในเจ้าตัวเศร้าตัวป่อเจแล้วเจกวดมาป้องชินท้าห่อก็มันมันจ่อเกินก็เยอะตัวละจีงตัวก็จะตัวตัวอีลิงอีคนฉันจึงเกลมตาชินเดอร์จะหาจงใจจงยงหรือฟังหาโตเกตอกาลมุดหัวรูจอนอเทียหรือฟังมุดปวดชานุตัวจะมุคอเรียกคอจอหรือฟังมุอันนั้นวัยเรียกคอเลยตัวย่าเนื้อรูจอชาปนโตสิจะหรือฟังจักรตีตอกาลมหรือฟังหลับจันทร์ปวดตีนดูจอนอสิจะนอนหนึ่งมากุญจงต้องปวดตีน้อยลูกชัวปอนเนี่ยมากวนจอเดินจอหรือฟังเตะแก่ในตัวจีนังเตะเขียดเติมทอดจังในจังเราหมดจันตัวหัวรูจอนอตาชุนเจรุนุตาตอนเจนเจว่าจะเอาลูกชัวนมาตัวปีปงปีปงปีปงหอกวนรอเล่นรอรุนดาเกาอยากยีเจตัวเจหรือฟังที่ได้จอตัวยันตือเราหมดจนตัวเราชันรู้ว่าจะนั่งเจรอตัวมันเศร้ารอไปเราจะให้ตัวเราตัวไม่ตัวเราตัวหัวชีตัวเศร้าต่อต่อเขาเจปอดีปอดอุ่นแต่เขาต้องมันเราชาหูซึน้องลูกชัวมาชอบปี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 เราชาหูตัวน้อยตัวจีนังเยอะมาฟีอย่างตาจอหรือฟังที่ยังกินล้วนในตัวจีนังเราหมดจนตัวเราชันรู้ร้องจนนั่งไฟหลอดอ้อชาเลยฟังเทศจันเทียงคอเทียวลิจามอเต็มเหมือนได้จีเท่านั้นจะไม่ตุ้จีนยาหูที่เราหายเกลือหรือฟังเทียวโอ้จีล้อลูก็จีล้อใช้ใช้ตาชินอตู้ฟื้นกองเทียงก็ยาหญิงก็จีโตลิหลังตาเท่านั้นจะหรือฟังเจ๊เกจีตู้ฟื้นกองลูกขันเจ้าจีนบุยขันช้าหันดอกเอี้ยดอกเอี้ยตบเปล่าล้อมูละซื้อหังก็ยาหญิงจะตัวเตะตัวเตะปีปงปีปงปีปงหังก็ยาหญิงเนี่ยจะกวาดตาชอบไม่ตุ้จีนยาเจตัวจีเตะช้ามาจีโป้หายฟีอย่างตาโจโฮทอตาจอลุนตัวรู้เตยซื้อหรือฟังเราหมดจนตัวที่เราหายเกลือเลยที่ในจ้าก็ได้หมดเราชันดูกว่าตาโชหรือฟังเราสวกเกียซื้อเจตู้ฟื้นกองหัวเชียเจตู้ฟื้นกองปอนชินเดนหัวเชียเจกวกเกอร์ก็ยังยีเราปอนชินเดนหัวเชียกวกเกอร์หรือฟังที่หายเกลือตัวจีนังยังเดือดก็จ้าปนเดียวหรือฟังชัวจุดจ้ออีปากคือกองตันโทหรือฟังที่เราหายเกลือปอนเนี่ยน้องฮะเดียก็มันเราปวดตอนตัวจอต่อก็มันล้อกับตัวอีจอมาจากกัวต่อจากเราไม่จงก็ตัวอีจากกวนจัวเสียดูกูตาเสียน้องโซทุกปีเนี่ยที่เติบเติมเราชาดเราร้องเจียนเราตอนตัวเรามาเมื่อจะเนี่ยมาจากกัวนั่นโตที่ทุกปีเนี่ยที่มันล้อจุดจัวตัวอีเนี่ยเต็มมาจากกัวตอนนั้นหรือฟังที่ได้ชัวเกตีปากก็คงมั่วเกตัวหรือฟังจะได้จ้าเราปนตรงก็เขาอีเรื่องอีปากตันทัวหรือฟังชัวเกตีปากคือคงว่าตรงก็เต้าเกียน้องฮะเดียอีเนี่ยร้องโซเจตุลังเนี่ยที่เราโมเกตัวจะมาจือกัวจะเราหมดจงจุดจุดจงจุดจุดจอกคือตัวอีจอกวนจัวเสียหรือฟังที่ได้ชัวเกียร์ตีปากก็คงโมเกียร์ตัวจอมาจือกัวนอที่เราหายเกลงเกอร์ก่อนก็จะเล่นก็จะคุ้นเจอตาคนนั้นก็ที่เล่นเกียงก็จะคุ้นเจอเจหรือฟังที่เราหายเกลตุลังเนี่ยหาที่ก็ตุนชายจะก็ปลังเดินก็มดปลังก็ท้องปลังก็อีเจนตาที่เราโมเกจะนั่งไล่เติมมอโรชันโดดงกอตาจีหรือฟังเทียตัวเรื่องเนี่ยน้องก็อ้อลังยอดตัวหูซื้อหรือฟังเทียเราโมเคจะมาจื้อกวนน่ะนอปลังเกียตัวหลัวยอตัวฝึกกงเอาตัวเรื่องเนี่ยเทียเราโมเคจะหลอดปลังตัวตุนใส่หรือฟังก็มอจอกัวมาจื้อกวนจ้วเสียน่ะน้องจะมาปลังตานทอดงก็ซื้อมาจื้อกวนเจียจื้อเพนเจียซึ่งตาเจท่องชีตาชินเดอร์ซื้อเจ
จีบอให้หมดจังจีหมดจังย่าดอกปนจ่าตุยมปลอรู้จอจะซาติดตายตุยมปลอหูเชี่ยมอกุลูอวนตุยมปลอยาอิติปอดทางรถชันดูร้องอุนินตัวแกตัวอีคันชาชัวเปลี่ยเปลี่ยเปลี่ยเราโมเลยสุนตาโยตุยมปลอชาหังลูยอตัวที่เตี้ยเลยหล่อนตาตุยมปลอที่หายเกลือนปอนเนี่ยที่ก้อนเนี่ยจุ๊บๆมุกูจะได้ยาเราตุกูตาสินอตุยมปลอปอนเนี่ยมัวหายเกลือจะได้ยาเราตุยมปลอเขาเกียตันโทรสิเกตุยมปลอจอดเชียติลอจอเดี๋ยวเชตุยมปลอมันยังชอบไปเปลี่ยมาปุระติลุจ้ามันจักเกอร์เลยซึ่งตาเอทอนอหรือฟังตัวป้าตัวเลนอเจวัวโตตุนชัยเกาใหญ่เทียตุฟื้นกงเกอร์จอก้าจีนนอเตียรงเกียตาชินเตอร์เลนตาจิมอปลาเดียเขาจิมอขอติดตัวเดี๋ยวเชงเกอร์กูอยากจอมอนรุนจอเลยเจกูอยากจะช้ามิจิจะเจรงบังกูเลยเตะทอโซเกลเลยซึ่งตาโอ้ถมอดหลังตาเลยนอนมาแล้วเขาชอบคนเยอะตรงเกินนะจีตุนใส่ละตะก้ารงรอหอตุ้ตู้ละตะก้ารงรอเลยหล่อนตาจีหรือฟังเตล่าหายเลยนอนตรงตุ้ฟื้นกองเทียงเกาใหญ่ยิ่งก็หัดเดียวตาชีนอนไม่ตุนังซอจื้อเชี่ยเพ่ตุนังนอนแต่เราเนี่ยตัวก็ในตัวมือเลยเหรออยากกูหล่อจินยาเจนี่ยอดจีเท่านู่นนอนเลยนะรงหัดเดียนะมอกวนเบาชัวเพ่เทียกูหาวนเบาชัวปอกูตู้ฟื้นกองเด้อเนาะกูอยากเลี้ยงชาจัวกูเทเลป้าเตะเตะโยมัวเตะเหมือนทุกพวงดอกในรูจ่อเดี๋ยวกูเทเลมาเดินตรงจอกันหล่อเทเลมัวเตะเตะเหมือนนอนตามาตัวในเพเนาะเตะเราเงี้ยจู่ยาอวดเพตัวนี้เงี้ยอวดก่อนในตัวมอนินตาอย่างก็เทเลเคเตะเตะเหมือนชัวจ้าชัวยาตัวหรือฟังตันทอสิเจหรือฟังเป่าเตะเทฉีเชียหังลีหรือฟังเทเลหายเกียหัดเดียวโอ้เตะเหมือนที่อยากเลี้ยงนอนตาละชาตุยนจีมัวห้องตัวนอมันนู่ตัวละจอเลยตุยนเชี่ยเพ่เตียนหนึ่งรู้เลยนอจอในย่อมมุนจีตอนเต้นอเลยจุ่มวัดเสียนจีได้จีหยาอาหยาลุ่นเดียเต้นอเลยสุดตุยนจีมัวห้องตัวนอเยอะต้องมาตัวปอเจที่ได้จีนอเจริญฟังที่ไรตรงก็เดี๋ยวนี้ชาเลยเนี่ยก็จีสอเจียกุมมาเลยใช้ชีตุห้องตัวนอเนี่ยจอเชี่ยวย่อเจอหนู่ตอนเต้นอเลยฟังเป่าเตอร์หันเลยจีหรือฟังตัวเจ้าเนื้อจานตาหรือซึ่งตาจีโอ้ถอดลุ่นตัวยอดโจสุดจีห้องตัวตีลงจอกก้ามรบปวนดาลุ่ยรอมปล้อนตาเนอะเจนห้องนอนตัวยอมปล้อเตี้ยหาตัวโดนดาลุ่ยรอมปล้อตัวเราไปรอมน้องเทียจอกขาหาเตี้ยเนื้อตัวมัวรอนอนมาเนื้อยอดตัวมัวหายโดยห้องตัวหาเตี้ยเนื้อวัดจีเตาละจอกขาเตี้ยมันเตี้ยเรามัวจวดชัวละเดี๋ยวเชียร์ตัวนางนอนเตี้ยอยู่จุดจอมมัวตัวอินตัวตอนเตี้ยนอนเจนเนื้อจีวันจีละเอกะเออตัวเยอะห้องตัวนอนจีท้อมัวเป๊ะช้อนเย็นสีตรงเนื้ออินละอยู่เป๊ะช้อนเดอร์หรือซื้อแต่เชื่อห้องตัวเรากูหาโตเก๋ตัวมุนจีเนื้อก่อนเนื้อจู่จอยอีรันสีว่ากับตัวเกียนตาเจ้าทองเก๋ตัวมุนชินจีดอกปัวเป็นตัวรออยู่หมดตัวดอกเป็นรอมองเที่ยตัวนั่นดอกรอมปลอยังก็จะชิชิถ้าซื้อแต่เชื่อก็จีป้อแต่เหลือฟังที่ช่องเก๋ตัวย่อดอกชาเป็ดต่อละถ้าเหลือฟังตัวจอดน้องก็จะชิถ้าตัวยังปลอฮะจะห้องตัวฮะเดี๋ยวห้องตัวลงเราเลยไม่ตัวนั่งเราหมดเดอร์ตัวกูจะคือกงละมาตาชินกูจะคือกงเราตะก็เราโจกูชักเกินกูเลยเจ้ากูจะป้าชิโตก่อนละห้องตัวเที่ยวเจอเดียตาชินกูป้อเดี๋ยวไม่ตัวหนึ่งตาต่อเราหมดเดาออตัวหนึ่งเราเดี๋ยวชิก็จะได้จ่อยจากกงตัวเกี่ยวซึ่งตาเขานอนเจ้าตัวยังปลอดเที่ยวเจอเดียโอ้ท้อจีเรากูป้าชิโตละกูจะคือกงยากตาเลยกูจะคือกงตะก็เราหมดโจกูเรากูชักทุเลยเรากูยืดตัวยากูปนเองจิตสัญญาณเดียวเจ้ากูเกิดตัวเลยหลังตามาตาชินเจ้ากูจะป้าชิโตก่อนก็เป๊ะชนีต่อการเดอเจตเรากูจะจีวะเดี๋ยวสิก็เป๊ะชนีวันเต๋อก็มอดกูเดอเจตเรากูจะจีจอดก็เลยนะยังห้องตัวเบาเตว่าห้องตัวที่เราให้เดียจีเตาก็ยังจู่จอยจากกันก็ตัวเกียร์ซึยังจีเรนเดอมาจีเตาเกียร์เรนเดอยังจีเรนเดอมาก็ยังจู่เทกูเป๊ะชนีต่อการหล่อเจตุยมปลอมเบาเตที่เราให้ตัวห้องตัวที่ห้องตัวก็จวนจอกูย่อกูว่ากูเจกูย่อกูเชิดกันตัวก็ตัวเทียกูนะนู่นน่ะกูตื่นจมอช้ำบริณาก็จะกับกูเทเป้ช่วยยันตระก้าตระก้าที่มาจีโต้ก็ที่จะตัวตุ่นเดียกูนักกูเรียกกูรอเนี่ยนู่นน่ะก็เจอตระก้าก็เป้ช่วยยันตระก้ามาจีโต้นะห้องตัวเทียจ่าที่ย่อก็จีกาจะก็จะได้จ่อยยันสีกับกูตัวเกียร์ซึ่งตาอย่าเลยฟังเติบเราชาเป๋เราไม่บวชเต้ที่หายเกี่ยงกับฮะเตียวโอ้ในรู้จุยยองเกินโกเลยย่อสาจีจ่าฮะเตียนี่อ้อตุ่นแต่ก็ยัวกงโตรู้จุยเพ่ที่เหลียกเกียเกียหนึ่งตามบริณาลีนี่จิตายุจอกันก็ตัวเลยนู่นนอกูมาเลยจอกันนี่ตัวซื้อโถนอเจตุยมปลอที่ติลงตัวมาใช้ปุ๋ยตัวจีหนึ่งเยอะ
nga to i tan ta ro sha pe kho to i lu na u yem plo ti la ha ke lu fang ha ti a phong ju ko ya lang tu ko nyo ko che kan tu o ko cha la mo trou te ro che chung tu na le fang ti la ha ke tu yem plo na ha ti a ko tu nyen chi mo she pe tan tu shai de won tu shai nang wo phu mo nye che shai la mo le lang le tu cha shi a shai ki ti ji la ko ko ta ก็สาเด็กก็เจอแล้วก็ยกวัดจีหลอดโตก็ยกตัวเรื่องตื่นหลอดโตน่ะล่ะนู่นน่ะกูมาเล็กคิดดูก็ป่วยเด็กจับกี่ตัวจงดีจ้าเต๋อเราก็ชิโดนจีจับกี่ตัวเราก็ยกจีป่วยที่จีป่วยเด็กจับกี่ตัวจงดีจ้าเตี่ยชินู่นน่ะก็ยกชิโดนลุกเชิงตัวกี่เดือนตาทุยมปลาที่ไหลตัวหลุดฟังฮะเตี่ยกูจีป่วยเด็กก็ยังตื่นเตี่ยเชียเตี่ยนู่นน่ะก็ลำมัดจวดชัวก็ชอบตุ้งเชียท่าน่ะจะห้องตัวที่ไอ้กี่ตัวหลุดฟังฮะเตี่ยก็ตัวนึงก็ตัวเปล่าตัวทุ่งจีจ้านู่นน่ะเอือจู่อ้อหลังกงเชื่อมกับตัวปอเจสหรือฟังที่ไอ้เจ้าห้องตัวให้ที่ห้องตัวก็รู้เชฟเพลย์เฮียโทรละแต่ยากูยังจีเจก็ย่อเขาลุ่นเตะเต้นอ่ะมุนจีละยากูเจก็ย่อเขาลุ่นเตะเต้นอ่ะมุนจีก็ยังจีเก็บเล่าเก่งตัวเก๋จีเก๋กุนซอจีวิชูวิชูตัวเรื่องตัวซื้อเจนู่นน่ะก็วิเชียตัวนะว่าจะตัดสินตัวยำบลาที่ได้ช่วยเกติปากกงดีเกติเต้อิลูอ่าดัชดูนยายาเปลือตัวมันเลยฟังติมบัวปงถาลุชาติลำสาติเป้อิลูฮอบช่องชาติชอบปลุเตรียมปลาเท่าเกตัวอีไรใช้เราล่วงก่อนที่ช่วยเกติปากกงเปลือที่เตยาเปลือตัวมันเลยฟังเตะเปลือลำมันติมบัวปงถาเดินฟังก็เตอร์ตัวยาปลาดักช่วยเกติปากกงจอบปลือตัวอีตัวนิวยายาเปลือตัวมันเลยฟังเตะเปลือลำมันตีจวดเติร์นดับปงเดินฟังรู้สิเตว่าเราตัวยำปลาตัวจวนเจ้าจะยินเชียจีบอกเก้าลิจาริลันตาหรือฟังเท่าเกียต่อโหหรือฟังลุ่นหน้าละหมดโตตีลูกวัวเจียชัวเกียตีปากกงตีที่เป้ยยาเปลือตัวมันตบปุ้งตัวยำปลาโหเชียอุณหดต่อสั้นดันเตะตัวยำปลาจีเล่นนอนฉันจืดตื่นสีเท่านั้นห้องตัวที่เล่นตาลงห้องตัวตาโผล่เหยียดที่เตะตัวมันตัวหรือฟังซื้อจะชัวจัดตอนจอซื้อหรือฟังที่ยาเปลือตัวมันซาที่ไปห้องตัวตาผอตูนท้อยาว่าจะห้องตัวเป้ตูนที่เตะตัวตาผอเดอป้องปลุกโจโหอาห้องตัวกือที่ชวนรอจินรอท้องตัวตาต่อกือที่ชวนเดอซื้อหรือฟังจันตาที่หยาบเลยรู้ชาต่อนอลมุนไหลที่เตะห้องตัวลุต่อหูตูนท้อฉาบมาจวนจวนรถเช่ต่อเปล่าลมห้องตัวเตะกวาดชิโตอีชัวเลยวงรอตรงโจโหอาเจตุยมปลอกปอดทั้งเจตุยมปลอกตีลงเขียเท่าตัวยังปลอดตีลงเขียซื้อเจลิฟังเจิงก่อห้องตัวรู้เจยูยาเปล่าตัวมันซาติเต้ตัวยังปลอดรอก่ออ้วนในห้องตัวเทียตัวยังปลอดก็วงรอตรงรอหูเจตัวยังปลอดจังอีเปล่าห้องตัวรู้จะละตู่ที่รู้มันฉามาจวนจอตัวยังปลอดเทียเจตัวยังปลอดจะกวาดก่อเขียลงละโมเจเท่านั้นตาต่อตีลงละโมซื้อเจลิฟังชัวลงที่ปากก็กงตัวลิฟังจันตากูที่เต็นเดออาชัวลงที่ปากก็กงเจอที่เต้เลยฟังตันตายาเปล่ากี่ตัวมูตัวยันปลอดเทียทบเราดูสั่นรันเต้เดี๋ยวชีเลยฟังตันตายาเปล่าตัวมูซาติเต้ตัวยันปลอดรอกโกชาเปล่าต่อโฮเชียวันนี้ตัวยันปลอดชอจนตัวเราสั่นระฉันตอที่โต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 ตัวยันปลอดวันเราตรงตัวหัวอาตัวยันปลอดจะหัวช่างเดาตัวเกียนเดาเฉลยเราสุดเถี่ยเลยฟังเทียนเจริญหมดทอลงตัวฟังตันตาชอจุดจัวจนฉันเจิงโกตัวหลุดฟังนุ่นนาเจริญฟังเทเลตีลองเทียโตเกนนตรงต่อกาเราตัวปนตัวรอบมองนอเท่านอเจริญนู่ที่ยอบปงที่เตี้ยละหลุดฟังเทเลมุดซาเราปนตัวนอหายดงเกอเฮตีเฮาลินเชียละนุ่นนาลียาตอนเดยูจิมัวเต้เหมือนได้ชีละโลเท่านอเจริญกุญยาเรามุดตัวแตกีเซนจอเจวัจจาห้องตัวปนเนี่ยจะต้นเทียตอนดัดเจนอเฮตีโอปปจิล่องตัวตัวจันนอเจตนาตุนใช้ว่าก็ยาหยีเทียตู้ฟื้นกงก็ตื้อเฉยต่อละมันเราเทียเดียวโอ้จีป่อเลยจีป่อจีล้อห้องตัวโตจังนะเนาะยาแล้วมาเล่นมุนจินเทียเจตีเดียวป่อเดียวห้องตัวตัวเนี่ยเราป้อนเราจะเกี่ยงกี่โดนดารู้ยอมปล่อยพอไม่ตุยมปล่อยตัวเราห้องตัวเราป้อนเราเทียยาแล้วเจตีตื้อต่อเจตีเราห้องตัวเทียตุยมปล่อยก็ชินเต่าชี้ตัวเลยอยู่ดีจ้าเอ็งใช้ห้องตัวทอนตั้งโก้ละมันโตตัวยำปลาเขาเชี่ยตัวยำปลาเขาเจียเราหมดจองตัวรู้จักตัวเราอยากอุดจ้าแต่เชี่ยเขาจีบปออีจันตาลีจะปอตัวยำปลาตัวนั้นได้ห้องตัวตัวไปต้อนอสิ
จะแล้วจีปอกก้าอยู่มอลุจีตัวหลังตือจะแล้วเชิดเดอที่ได้ตัวมัวห้องตัวจะหลอดจะเราไปต้อนอเจห้องตัวลุเจเจเกลียนนั่งเทียตัวเปเพจะแล้วเทียมห้องตัวเครื่องขอโฟจูได้ควรได้จีเกลีอันนี้เนี่ยแต่ตัวยำบลอเราจำบลอที่ได้ตัวจ้าลุเจจะหมดได้ควรมัวจะหมดเลยปอเจกุนเทียบริจาลชิตตุนเองเรามาตัวเกลียเทียเทียสาเทียนเชิงเกลียแล้วก็เชิงตัวชี้ตัวเกลียสิเทียทบแล้วตัวอินนู่นนู่นตัวการนอเกียซื้อเจตู้ฟื้นกองเทียเรามันจะโดนแทงก็ยายิงเกอร์ต่อการจงรอตอก้าเราหมดเช่นนั่งจิตโตมาตรงจ้าจิตโตปลอดตัวนี้เลยเขานอเจงเกิร์ลงเชียหังที่เราวอลฟังอีหลาลูเจ้าตู้ฟื้นกองที่หลายตัวลูฟังอาเดียวก็เจ้าก็ยัยตัวนั้นหมดเป็นสื่อหังก็ยัยตัวนั้นตู้เปล่าตุนตุนจันจังตัวนั้นจ้าวิญญาณทอนจอนจงกะลุดเจลุนจีมกตากุยชินังลูฟังที่หลายตัวตู้ฟื้นกองอาเดียวกุนจังอาเดียวก็ยัยตัวนั้นจงอินุตอนเดนอนั่งเดียตอกเปยี่ยจูหัวยูจูหือก็ซื้อย้อนจงอาทิตย์ว่าเขาจงมุริยาตอนเตยอยู่ว่านังจงละเจอีนู้ตอนเตยนายวิญญาตโตจงอยู่ว่านังเพจอีนู้ตอนเตยนายวิญญาจุดโตโตอยู่เจ้าเกลี่ยสิยังเหลือฟังที่เรโตโตเกจอนเจมโรชานุตัวมุนเทียเกป้าปุลุนิจีเปสังอีขอรุยขอละตู้ฝึกกงเทียงเกาญาญิงก็จะจิเลชินเนียชิลูชินเชอจิเลลูชิเหอทงดาลโมจิอาตูจะจิเลชิชิลูเจงก็จะจิเลวังเกววันเราโลน้าชิลูเฮาชิเจกับปูกูน้าอีเปลี่ยกูปูกันน้าอีเปลี่ยเท่าน้าเจเกาใหญ่เนี่ยกูปอหัดเตียงเกาใหญ่แล้วกูเนี่ยตู้ฟื้นก้องหังเกาใหญ่เนี่ยแล้วกูจีจื้อจีเจียงก็จะเกลือเทียเตียบชิมว่ากันเท่าเจตู้ฟื้นก้องยังจะมอเชียขี่เชียหังดีวิญญาณเนื้อจะสามโมเป้าเกณฑ์อยู่เชียตรงนั้นเนี่ยโมตัวก็ต้องสร้างปอเจเป้าก็ต้องจะเกณฑ์อยู่เชียลูกเชียหนังเกาใหญ่เนี่ยก็จะชิลุ่มบริจาลอตู้ฟื้นกองจะเกณฑ์จีเชียนยังโดนรวบเปล่ายังเจอจีมอนุปลาอีนู้ตอนได้นอนในยุจุมันจะตัวต้องสั่งชีจ่อเชียเทียตัวก็ตัวต้องสั่งปอเจซื่อลีเอ๋ยในนี้จงเนี่ยจิกติ้งจะจงลองเสด็จดูนอกูกูมัทธายังมันจวดเจอุนเดจีนอจ่อดูตอนได้นออยู่ยันตูว่าตู้ฟื้นกองยังมันตัดจ่าชินตัวชีตัวจ่อต้องสั่งเทียจะยังมันจวดชัวตอนรุ่นเชียตอนเต็นอ๋อยอลอจีจงลงเกินกุลิเทียว่าที่เจชี่หาเดจงลงเชดเอในตัวชัวเล่งชัวตัวหลอนในกูยังชีจอกเกนอ๋อการยงเทียไอเป็นมันได้ชีจอกก้ากงนองจนจีอาเชียนตัวเชียว่าจึงยอลอตอนเต็นอ๋อไอเชดเอยังยงว่าจุนอ๋อเป็นมันได้ชีจีตัวนะ